นี่คือเป็นภาพกวางป่าพี่น้องนี่ มาป่ามื้อนี้มาพ้อกวางป่านะ กวางป่า กวางป่านี่ กวางป่าสองตัวเด้ นี่เพิ่นยืนเด้อนี่ นี่คือเป็นกวางป่า กวางป่าเด้ กวางป่าอยู่บริเวณโคกป่ากุง บ้านโคกสาดนะนี่ นี่กวางป่า กวาง กวางนี่ เพิ่นเห็นเฮา เพิ่นก็ย่างมาหาเฮาได้นี่ หม่องนี้เป็นสถานที่เขาเจ้าเลี้ยงกวางป่าเด้ ปล่อยไว้ในป่านี่ นี่กวางป่า กวางป่าเด้ สองตัวเด้ นี่ มื้อนี้มาพ้อกวางสองตัวพี่น้องนี่ เพิ่นมาหากินหมากกะบุกเด้ กวางนี่ กวางหากินหมากกะบุกนี่ นี่ มาแต่เก่าสิเห็นหลายตัวเด้ มามื้อนี้เห็นกวางอยู่สองตัวพี่น้องนี่ นี่คือกวางป่ากวางน้อยเด้นี่ อยู่บริเวณป่ากุง บ้านโคกสาด ตำบลนาตาดเด้ นี่มาพ้อเพิ่น ก็เลยเอาภาพกวาง กวาง กวางสองตัวเด้ เพิ่นมาหากินหมากกะบุกแล้วเบิ่งเดี๋ยวนี้ นี่ แต่เป็นกวางน้อยเด้นี่ กวางน้อย กวางน้อย สองตัว สองตัวเด้นี่ เสียงกาก็ฮ้องเด้ กวาง อันกาก็ฮ้องกาเด้นี่ นี่ เพิ่นเสียงท่าสิย่างไปแล้วเพิ่น ภาพท่ากวางย่าง ย่างนี่เพิ่น กวาง กวางย่างนี่ เพิ่นย่างคือสิออกว่าเด้นี่ กวาง กวางนี่ นี่คือบ้านย่างของกวางนะนี่ เพิ่นก็ซอกเบิ่งเฮาได้อผู้ เพิ่นก็สิแปลกใจได้เห็นคนเนาะ เพิ่นก็ซอกเด้ เหลียวหน้าเหลียวหลังเลยนี่ ทำท่าคือย่านเฮาว่าหนึ่ง คือสิเลียดว่าหนึ่งในกวางนี่ นี่คือกวางป่า กวางป่าแล้วพี่น้องนี่ กวางป่าอยู่ป่ากุง บ้านโคกสาด ตำบลนาตาด เพิ่นทำท่าไปเฮียงต้นไม้ไว้นี่ มันมาย่างหากินหมากกะบุก หรือว่ากินหมากก้อเบิ่งแล้วนี่ นี่ จนเหลื่อมเงาไม้นี่ หม่องเพิ่นนั่นมานอน